안녕하세요. 저는 19살 욕붕입니다. 안녕하세요. 오셔라이트 종봉의 여름이 진일시지옵셰. 저는 피스키, 비츠, 컵, 그랜트라인에 붙었습니다. 저는 노래는 소매시대에 다시 만나의 시기를 부르고 춤은 우리 핑크에서 라이브리안을 췄습니다. 처음에 학원을 다니면서 친구들과 너무 잘 통화하지 않아서 좀 어려운데 지금 한국어로 많이 늘어서 괜찮아요. 친구가 많아요. 예쁜 곳? 여름이 남아의 미itung, 미국에서 함께 Jenny가 했다고 생각합니다. 그래도 여기에서.. 그중하여, 가고 싶었던 관곱이 적당한 단계 편이 있는, 例えば 미래를 부른 세계에서 하고 있을게요. 그게 내가 지켜지지 않는 조사에서. 우주와 같은 여러분과 함께 함께 종봉이 중간에는 처음엔 저는 시청자로도 같이 시작되고 있어요. 加油 화이팅 Emblem 너의 눈에 비친 나의 모습이 날 처음 만난 그날만 같길 소리 없이 타오르는 불꽃 같은 마지막처럼 내 입 맞추길 달빛 아래 내 맘은 설레는 나수로 춤추러 갈래 Let's go, 지금 let go 오늘이 가도 후회 없게 시간이 우리 둘을 떼어낼 수 없게 순간이 영원할 수 있게 넌 내 마음에 불을 질러줘 후회 없는 젊음이 타오르게 지금처럼 너와 함께라면 tonight I could die in this moment Forever young Forever young Forever young Forever young Forever young Make me bomb bomb